వెల్కమ్ టు Thatiguda Waterfalls. Ananthagiri Hills, Araku వెళ్ళే దారిలో ఉంటుంది. చాలా బాగుంటుంది వాటర్ ఫాల్స్. హలో ఎవరీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఇప్పుడు మనం వెళ్ళబోయే ప్లేస్ వచ్చేసి Thatiguda వాటర్ ఫాల్స్కి వెళ్తున్నాము. బుర్రా కేవ్ చూసేసాము. ఇక్కడనే బుర్రా కేవ్స్ దగ్గర క్యాబ్ మాట్లాడుకున్నాం. క్యాబ్కి వచ్చేసి 3000 తీసుకున్నారు. అరకు దాకా మధ్యలో 2 వాటర్ ఫాల్స్ చూపిస్తారు, కాఫీ ప్లాంటేషన్ కూడా చూపిస్తారు. ఇక్కడ క్యాబ్ వాళ్ళు అయితే అమౌంట్ చాలా ఛార్జ్ చేస్తున్నారు. బార్గింగ్ చేస్తే కొంచెం బెటర్ ఉంటుంది. ఇక్కడ అరకు వే చూడండి, చాలా బాగుంది. ఇదంతా అరకు వెళ్ళే దారిలోనే. ఈ మొత్తం మూలలు ఉన్నాయి. చుట్టూ ఘాట్ రోడ్, మొత్తం లోయలలో ఉన్నాము. చుట్టూ చెట్లు చూడండి, చాలా బాగుంది వ్యూ. అయితే సన్సెట్ కూడా. మాకు కొంచెం లేట్ అయింది టైము, అప్పుడే ఈవినింగ్ కావస్తుంది. ఇంకా మేము ఏం చూడలేదు. ఫైనల్గా Thatiguda వాటర్ ఫాల్స్కి వచ్చేసాము. ఇక్కడ ఇది వ్యూస్ అండి. ప్రెజెంట్ వాటర్ ఫ్లో వచ్చేసి మామూలుగానే వస్తుంది. అదే ఇంకా రైనీ సీజన్లో కరెక్ట్ వర్షాలు ఉంటే చాలా బాగుంటుంది. Thatiguda Waterfalls. Thatiguda Waterfalls view point. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. మరిన్ని వీడియోలు